데이비드 볼의 효과를 많이 본 것 같습니다. 공을 칠 때의 느낌이 공이 한 번 더 쭉 나가는 느낌으로 공이 나가게 돼서 거리가 한 10m는 더 나가게 되는 것 같아요. 비거리가 진짜 끝장납니다. 제가 지금까지 쳐본 볼 중에 비거리가 제일 많이 나는 것 같아요. 한 20m 더 느는 것 같아요. 한 클럽은 늘지 않았을까요? 한 10m 정도?